美丽的茉莉花的旋律中，这个晚会就要结束了。谢谢各位贵宾、各位朋友，在中国的日子过得愉快，祝愿我们更有幸。Yeah, right. Yeah. With that, we hope you'll be strong.